މި 12 މިލިއަން ރުފިޔާ ނެގީ އަޅުގަނޑާ މި ޕާޓީގެ ދެތިން ހަތަރު މީހަކު ފިނޭންސް މިނިސްޓްރީއަށް ގޮސް ވާހަކަ ދައްކާގެން ހެލްތު މިނިސްޓްރީގަ ރާއްޖެތެރޭ ގުޅަ ބޭހެއްވެސް ނެތޭ ކިޔާގެން ވާހަކަ ދައްކާގެން ގޮސް އަޅުގަނޑު ވެސް ދިޔައިން އެ ދުވަހުގަ. ގޮސް ފިނޭންސް މިނިސްޓްރީން އެ ފައިސާ ހޯދިނީ. އެ ފައިސާ އަދި މިއަދާ ހަމަޔަށް މިހާރު ވަނީ ދޮޅު އަހަރު ވާ މި އުޅެނީ. އެއަކަށް މުދަލެއް ނާދޭ. ކޮންމެވެސް ބަޔަކު ކޮންމެސް ތަނަކުން އިންވޮއިސެއް ހުށަހަޅާގެން އުޅޭނެ މިހާރުވެސް. އެކަމް މުދާ ސަޕްލައިއެއް ނުކުރޭ. މީ މި ރާއްޖޭގެ މައްސަލައަކީ އިއްޒަތްތެރި ރައީސް. ސަރުކާރު ތީ މީގެ މީހުން ދުއްވާލަންވީ. ދުއްވާލާގެން ގޮސް ހައްޔަރުކޮށް ބިޑިއަޅުވާގެން ނުވިޔާ މި ރާއްޖޭ ރައްޔިތުންނަށް ސަލާމަތެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ދެންމެ މިދެންނެވި 12 މިލިއަން ރުފިޔާ ސަޕްލައިއެއް ނުކުރޭ. އެކަމް ބިލު އެބަހުރި ފިނޭންސް މިނިސްޓްރީއަށް ހުށަހަޅާ މިހާރުވެސް. އަޅުގަނޑަށް އިނގިގެން މި ބުނި ވާހަކަ.